自家都歡喜，阿們。哈利路亞，拍手分主耶穌上帝。來講若正手面前，講若背後，講佢聽，主耶穌恁愛你。哈利路亞。 哈利路亞。 自家每個日子愛敬拜主。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜，在主耶穌裡，自家來歡喜，在主耶穌裡，來歡喜，來歡喜，來歡喜，在耶穌裡，自家來歡喜，自家歡歡喜喜來歡喜，來歡喜，在耶穌裡，自家歡歡喜喜。相信弟兄姊妹，今下就自家來歡喜，分主耶穌上帝，阿們。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜，哦，今日日子。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜，在這位弟兄姊妹，自家來歡喜，在主耶穌裡，來歡喜，來歡喜，來歡喜，在耶穌裡，自家來歡喜，自家歡歡喜喜來歡喜，來歡喜，在耶穌裡，今下來歡喜，自家歡歡喜喜來歡喜，來歡喜，在耶穌裡，今下來歡喜，自家歡歡喜喜來歡喜，來歡喜，在耶穌裡，今下來歡喜，自家歡歡喜喜，今下來歡喜，今下來歡喜，今下來歡喜，自家歡歡喜喜。哈利路亞！拍手分主耶穌上帝，自家來講，哈利路亞！哈利路亞！相信弟兄姊妹，翻拍再響分主耶穌上帝。哈利路亞！自家相信主耶穌上帝恁惜自家，阿們。哈利路亞！來，弟兄姊妹，自家來拍手分主耶穌上帝。真真好，來信耶穌，真真好，真真好。拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真姊妹聽。耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好。來，信耶穌真真好，真真好。哈利路亞！𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好。來，信耶穌真真，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真，講一弟兄姊妹同佢聽。𠊎个耶穌對𠊎真好。哈利路亞！哈利路亞！講一弟兄姊妹聽，講佢聽，主耶穌恁愛你。哈利路亞！哈利路亞！來，請弟兄姊妹自家慢慢坐到這裡。哈利路亞！哦，耶穌上帝，𠊎兜儕來敬拜你，𠊎兜儕恁需要你。哦，耶穌。來，弟兄姊妹，自家來敬拜主耶穌上帝，自家相信主耶穌上帝恁對自家恁好。哈利路亞！弟兄姊妹，今下晝來到有麼个問題，自家恁需要愛講主耶穌上帝聽，因為主耶穌上帝，佢能夠个就開路分自家。哦，耶穌上帝，𠊎兜儕恁愛你，𠊎兜儕恁需要你，耶穌。𠊎兜儕來希望你，主耶穌。哦，哈利路亞！𠊎最好个天父，𠊎真真係愛你，你係𠊎个最珍寶貴，在𠊎个生命裡。𠊎最好个天父，𠊎真真需要你，你係𠊎个最珍寶貴，父，𠊎真真需要你。你係𠊎个最珍寶貴，在𠊎个生命裡，真真正正若恩愛有在𠊎心裡，每一日就來佮𠊎同在，真真正正𠊎愛希望你，𠊎上帝主耶穌，你係最寶貴。𠊎最好个天父，𠊎真真係愛你，你係𠊎个最寶貴，最珍寶貴，在𠊎个生命裡。𠊎最好个天父，𠊎兜儕需要你。最珍寶貴，在𠊎个生命裡，真真正正若恩愛有在𠊎心裡，每一日就來佮𠊎同在，真真正正𠊎愛希望你，𠊎上帝主耶穌。哦，真真正正若恩愛有在𠊎心裡，每一日就來佮𠊎同在。正𠊎愛希望你，𠊎上帝主耶穌。哦，真真正正希望你，𠊎耶穌，每一日就來佮𠊎同在，真真正正若恩愛希望，𠊎上帝主耶穌，你係最寶貴。真真正正若恩愛有在𠊎心裡，每一日就來佮來，自家敬拜主耶穌上帝。哦，哈利路亞！因為主耶穌上帝係恁寶貴。哦，主耶穌上帝，永遠𠊎兜儕敬拜你。哦，主耶穌上帝，哦，主耶穌上帝。 哈利路亞！耶穌上帝，耶穌上帝，𠊎兜需要你。哈利路亞！膏抹𠊎兜儕，靈聖靈，感謝你，感謝你聖。哈利路亞！𠊎兜感恩對耶穌，𠊎兜來讚美耶穌上帝，𠊎兜來讚美你耶穌上帝。哈利路亞！𠊎兜需要若个力量，𠊎兜恁需要耶穌。感謝你，主耶穌。一時𠊎兜望你，一時𠊎兜依靠你，𠊎兜相信𠊎兜得到新个力量。感謝你，耶穌上帝，耶穌上帝，全能个上帝，全能个上帝，無有講無可能。哈利路亞！耶穌上帝，膏抹𠊎兜儕，充滿𠊎兜儕，聖靈，聖靈，膏抹𠊎兜儕。哈利路亞！哈利路亞！耶穌上帝，感謝你，主耶穌，感謝聖靈，感謝聖靈。哈利路亞！𠊎兜相信，今當晝有神蹟發生。哈利路亞！哈利路亞！哈利路亞！𠊎兜相信今當晝有神蹟發生。𠊎兜相信聖靈有摎𠊎兜同在。𠊎兜儕相信有神蹟。𠊎兜儕相信透過若个福音，𠊎兜得到新个力量。在社會裡歇到，在世間裡歇到，𠊎兜相信透過聖靈牽帶𠊎兜，摎𠊎兜同在，帶𠊎兜去得勝个路。 阿們。 今日當𠊎兜聽若个福音，聖靈膏抹攏總若个子女，膏抹𠊎若僕人傳若个話，當𠊎兜聽了，𠊎兜齊齊得若个福，齊齊得若个新个力量，得若个健康，阿們。攏總最好个，主耶穌上帝準備正分𠊎兜儕做若子女个。阿們。哦，感謝你，拍手分自家个主耶穌。在耶穌基督个名，𠊎兜感恩，𠊎兜靠自家齊齊來講。阿們！哈利路亞！再響講哈利路亞！拍手分自家个主耶穌！Yes！朋友坐就係講若背後，隔壁正手左手，主耶穌惜自家。哈利路亞！講了乜清楚。哈利路亞！大平安大家！哈哈，最平安、最快樂、最得福，就係自家今當晝，自家齊齊又好這兜回來，來讚美主耶穌，因為到恁多人年毋得到來，係無呢？有兜人分這个毛毛个對來對去，變佢毋曉來，無一隻專个信心，無一隻渴慕个心，無可能來到這地。阿們。今當晝攏總兄弟姊妹曉來到這地，都係上帝个恩典，最大在若个生活中，在若个生命中。阿們。哈利路亞！哦，上帝惜攏總自家，拍手分自家个主耶穌。2023行忒半年了，正多个半年，自家又講愛過年，講愛特別个，自家一定過新年。阿們！一定欠過2024，但係呢，有主耶穌、聖靈，佮兄弟姊妹同在，有祝福自家健康平安。阿們！哈利路亞！今日7月自家本本講到，愛注意上帝个事，愛看在上帝个事，愛依靠上帝，愛注意主耶穌。係講自家注意主耶穌，自家个心中得到強，自家注意主耶穌个事，自家个信心得到強，自家个目珠全下向主耶穌个事，自家个心中，自家个生活中，自家个身體，攏總能得到強。阿們。翻下轉係講兄弟姊妹，全下看若問題个事，全下看若痛苦个事，全下看若个各樣各樣搣你弱个，自家个信心烏忒，弱忒。Makanya講个特別个，毋好看問題，全下愛看主耶穌。但係呢，自家看主耶穌之時，自家知自家全能个主，佢能夠分自家心中強，能夠帶自家个信心強，佢能夠祝福自家全下。Makanya全下愛看主耶穌个事，因為主耶穌全下做了一切分自家，佢个愛恁大，對兄弟姊妹，佮𠊎相信儕講阿們。阿們。全下佢做了分自家了，還有麼个佢無做个？哦，恁多𠊎愛開，恁多𠊎愛擔。上帝愛看自家个耐心。阿們。在世間裡歇到，一定自家愛做，一定自家還有愛開个。但係𠊎兄弟姊妹知，攏總自家無能擔，無能開个，無本事開个，佢佮自家開忒了，賰下這乖乖開个。講一個別个自家本事開个。係無呢？有一段福音恁講，這所有自家經過个試探，所有自家經過个問題，所有自家經過个痛苦，都係平常个。但係呢，因為耶穌上帝忠心祝福自家，當自家一下開，一下過這痛苦，佢分自家新个力量，bahkan佢帶自家去得勝个路。阿們。講一個別个有新个路出。哈利路亞！Makanya自家个目珠，全下信心，就係正在上帝耶穌基督裡面，毋好看在若个問題，係你看在若个問題，一定自家个信心弱忒。看在上帝裡面，看在上帝耶穌基督，自家个信心得到強，自家个心中得到強，心中強，信心強，自家个imun強，身體得健康。阿們。係講自家个信心毋強，心中毋強，自家个身體弱忒，病痛都乖乖來。Makanya毋好恁該，恁多看个問題，還係有問題吧，毋好擔把衝了。阿們。但係呢，因為這問題，你看毋看，你佢都搭搭來到自家个問題，來到自家个生命中，來到自家个生活中，點點看佢，點點注意你，點點惜你，好讓自家看在主耶穌係，看在自家个上帝全能个主。該問題自從佢帶自家過。阿們。攏總大風塵、發風塵，搭搭一定會過。這个毋厲害，若做發風湧，該人𠊎兜儕愛去pulau毋得去，發風塵。𠊎講兄弟姊妹聽，攏總風塵，搭搭有个時節會過。一樣自家个問題，自家个痛苦，自家个病痛，搭搭會過。阿們。相信儕拍手分自家个主耶穌。哈利路亞！就係今當晝，淨係都係講到看在上帝，但係這个看在上帝呢，因為看在上帝，上帝曉帶自家來經過，得到佢个神蹟。阿們。看在上帝，正在上帝，注意在上帝，依靠在上帝，佢曉帶自家得著佢个神蹟。Daripada自家點看這問題，點點看這痛苦，神蹟無得著，心中裡tambah弱，身體tambah弱，tambah痛苦，久來久去變恁樣人。Jadi莫多看這痛苦，莫多看這問題，阿們。同意嗎？莫看這个病痛恁苦，莫看這个問題恁難過，莫看這个子女恁毋聽，莫看這个老公恁毋聽，苦在上帝个係，哦，講在，講分上主耶穌知，𠊎老公恁毋聽，恁暗轉，tapi佢早早轉，聽講朝晨5點轉，叫做麼啊？𠊎个麼个意思？老公毋聽，忒暗轉，來到上帝面前，講主耶穌知，這𠊎交付分你，𠊎係講聽哦。你造个人，你佮𠊎遇到分𠊎兩儕有感情福个家庭，𠊎講佢毋聽，這𠊎交付分你。阿們，一定佢回頭个老公。阿們，啊，為佢目的佢真濟，啊，你去人講會咩係啊？有頭無笑到，哈，係講別人你都敢會不壓，講𠊎間你都敢會不壓。阿們，哈利路亞！看上帝，正在上帝，目珠正在上帝，信心正在上帝，注意上帝，能帶自家得到神蹟。愛得神蹟，講這隔壁个正在主耶穌个去。阿們，哈利路亞！在使徒行傳Kisah Rasul 16:23，這就係講到這个Petrus佮這个Yohanes，彼得佮約翰，傳福音个時期在以色列个地，傳福音，傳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 ，tapi有一班人，該一班領袖，該班頭，毋甘願，毋做得傳這隻名，毋做得傳這福音。然後接下佢講，這个你兩儕定捉到，送落暗間肚。佢第24節，捉到送落暗間肚，最中央个暗間个地，佢腳嘛定拖忒。定拖忒送落暗間肚，tapi這个彼得，這个Petrus佮這个約翰，佢無看在佢个問題个去，佢無看在佢痛苦个去，佢無在佢兜larang佢傳福音。就係今晡日，恁多人講自家滴哩哩該該，啊，自家毋好看在佢个去，毋好聽佢，佢講自家毋好。哦，你上聖堂，該扮燈條；哦，你信主，該扮燈條；哦，你信主毋好，自家子宮大無了解，毋好聽佢。阿們。恁多人，自家安全啊，還無了咧。你無聽過這福音咩？毋識聽過這真理咩？大家聽過biasa个教个道理，這都真理。真理也毋係上帝个來个。上帝个真理能帶自家得救。然後佢定捉到，佢無正在佢个問題个，哦，在暗間肚个腳定拖到，腳定夾忒，佢無看見問題。但係呢，佢知佢拜个主，全能个主。一樣兄弟姊妹，自家拜个主，全能个主。毋係講自家目珠全下正在上帝，信心放在上帝，毋係講無問題世間裡行路，tetap一樣還有問題，tetap一樣還有痛苦，tetap病痛生還會來，但係自家得勝，有上帝佮自家同在，帶自家去得勝。啊，有上帝，有壁山強个，能夠帶自家去過一途一途个問題。哈利路亞！啊，這Kisah Rasul 16:25。恁像𠊎个福音講到Paulus个吼，毋係彼得吼，Paulus佮Silas，sorry。哦，Paulus啊，Paulus佮Silas傳福音定捉到，摎落暗間肚，半中央个地，最肚个地，腳定拖忒鎖鏈。呀，兩隻定跍落去，暗間頭，喊佢摎落最中央去。但係半夜佢講，在半夜佢兩儕唱歌、禱告、讚讚美主。講若隔壁，你係你頂到暗間搭个千年王呢。Tapi Paulus佮西拉頂落，漚落暗間，腳頂拖緊，佢無講，aduh，死哦，忒哦，腳拖到無好行，無好出，暗間門鎖緊咪咪哦。佢無樣人，佢知，佢正在主耶穌，佢禱告，佢唱歌，講若隔壁，你makanya有問題唱歌讚美主。毋係單淨去按卡拉OK，自家屋下卡拉OK讚美主。阿門。佮禱告，這个傳道，這个樣，這Paulus佮西拉，佢出漚去暗間肚裡，腳拖緊。佢無講，哎喲，凶哦，𠊎傳主耶穌个，傳福音个，但係會頂tambah苦，頂漚落暗間。Makanya自家傳福音个人，毋使驚，毋使驚人逼塞自家，毋使驚人講這講該，毋好聽佢。自家照傳，像這Paulus佮西拉上落暗間肚，一樣佢無睬佢兜个生活，佢知佢讚美主，結果讚美主，這个聖經講自家知，接下去，地震。26節，地震，恁大个地震，結果然後連暗間門所有个門鉤，震動搖動，每個門自動打開來。叫難哦，自家上帝，做麼讚美佢，禱告，地震發生，暗間門搖動，每個个轉角搖動，每層門打開來，騰出。但係這个聖經講，這Paulus佮西拉無出，但係佢無出啊，因為有暗間頭上帝愛放佢得救，愛傳分這暗間頭一家屋人知。這个結果然後就講到，這个暗間頭看這个門一下打開，佢騰出，佢把到出手啊，兩隻得定過暗間个。佢把到走手啊，也你去想愛徛刀，想愛自殺。這个Paulus講，哎，你莫殺你家，𠊎兜儕還在這肚。這下𠊎愛仰般人啊？佢問佢這暗間頭，問這Paulus佮西拉啊，相信耶穌你得救。就係這个經當就樣人。哦，𠊎恁多問題，恁多痛苦，恁多人逼塞𠊎，恁多欺負𠊎，恁多問題逼到，哦，頭路毋強，哦，係𠊎細伙个，攏總頭路生活毋好逼塞。愛仰般人行？相信主耶穌得救。這个暗間頭問這个Paulus佮西拉，但係佢暗間頭凶凶，上落去暗間。耶穌一做神蹟，門天下自動門打開，佢做頭个人做問這定苦暗間个人，𠊎愛仰般人行哦這下？厲害無自家个上帝？𠊎愛講兄弟姊妹知，若个信心你放強啊，若个目珠全下望上帝个去，該下外背恁多人問你，𠊎愛仰般人行了，在世間裡底，該日時間你又講佢聽，相信主耶穌，若家庭得救；相信主耶穌，若生命得救；相信主耶穌，攏總全下你得救。該就係若个機會傳福音了。阿門。毋難毋會間。啊，這下再改改，朋友樣，atau鳳姐，atau嬌姐，atau麼个平哥，atau麼个偉哥，𠊎看你兜乜練久恁快樂，恁笑容，padahal看你个生活無麼好咧，就好傳佢知，相信主耶穌你得救，相信主耶穌你得快樂，相信主耶穌你得平安。就係機會自家傳分佢知，還係講，還係像你兜企人那樣傳啊？出到來分人家講你恁快樂，恁有健康，恁有平安，你就講佢知，相信主耶穌你得到。阿門。就係自家機會傳分佢知。像這个Paulus佮西拉暗間肚苦到，傳分這暗間頭知，叫家屋得救。當自家有人問你，你做麼恁快樂，做麼恁笑水？相信主耶穌，你得到快樂，你得到笑水，家己得救。跈𠊎來信主。阿門。哈利路亞。相信主耶穌，自家得到快樂，得救。哈利路亞。主耶穌，全下淨在主耶穌，全下相信佢。自家淨在主耶穌，或者自家講全下相信佢，相信主。毋係信一半一半，有兜人還教人信，毋好信恁少，好樣毋會信。好信毋好緊，好樣毋會信。阿門。愛信就信到水手下去，全信。但係全信，自家全信个，目珠淨在主耶穌，佢能夠帶自家得到經過个神蹟。𠊎講一個見證，有個首都，毋係山口洋，毋知哪个地方。有一隻約瑟，毋係信主个人。做約瑟聰明，有鐳強，試著緊難，毋相信主。Berkali-kali每輪這个牧師，在該个共下个鄉村，傳分佢知福音，相信主耶穌，自家得救，相信主耶穌得快樂，毋會。你係毋係恁多人毋會啊？係啊？吂愛。阿三無忒慢。又傳有機會，這个牧師又去傳分佢知，毋會，這約瑟講，吂愛，毋使傳恁多。自家三个傳揚員應該吂愛啊，有哈？照傳照講，阿門。傳到無辦法，最尾這个牧師傳到了，毋係𠊎。傳到這約瑟，你到了六七年了，佢毋會啊，講到福音佢知佢毋會啊。Tapi這个牧師交代佢，有一日，係講你有痛苦，你有問題，你無辦法去絕路，你說主耶穌，佢tolong你。約瑟無應佢，佢凶佢笑佢，威風，毋會謙卑。啊，過去幾多日，在該鄉村个有隻老阿姆，看著像年老啊，生到有啦吼。肚屎痛，知道麼東西？生光半半夜。厥个孫，走去个約瑟个生半夜，敲厥門。約瑟，約瑟，𠊎婆肚屎痛，分𠊎藥。這肚屎啊，毋會睡目又毋會開，甲本人落覺無多久，正尋覺啊。真敲門真敲，無下無結煞走出來的，打麼東西？這細婆，𠊎婆肚屎痛，分𠊎藥了，𠊎婆个肚屎痛。約瑟目目目啦，還目珠濕到，還撿到个藥分佢。分佢，毋使鐳去了，佢倒鐳，做好心，佢嘛都得到好報樣。相信主耶穌得救，佢就走，這細婆走，走完轉，走完轉。約瑟甲本人落見到，該細婆轉了。約瑟落見到，摸下佢正過精神。欸，提神个藥，毋係肚屎痛藥欸，打菜蟲个藥欸。該打菜蟲个藥食落去有麼人？打菜蟲个藥咧，這樣辦人啊？目珠濕濕，正兩種反光。反光啊，無去記得个牧師講佢聽，有問題，尋主耶穌，禱告自家主耶穌。欸，尋个細婆間毋得到了，恁遠了，走恁遠，又毋知佢會忒啊。个細婆生个門半夜，个細婆食藥都藥都毋食，佢也無問題啊。樣辦人尋佢呢？哎喲，這就睇到，哦，像𠊎个牧師講，禱告个主耶穌，佢就跪下去，就禱告哦，主耶穌，拿撒勒藥哦，樣哦，睇到拿撒勒藥哦，你tolong𠊎哦。在耶穌名个細人樣，个細婆就走走走走，這都走完轉，這都係呢，到了到了這，這都睇到麼个下，這polisi tetap來敲門樣，tetap真早起个樣，係到這菜蟲个藥你乜毋忒啊，哈？這間係問polisi來个樣啊，無个細婆走走完來倒轉，又敲敲敲敲敲敲敲門，睇到polisi來个樣啊，睇到，吂知打開門看這个細伙，笨笨這細伙。但係呢，這細伙講，你藥到樣，在這个台灣轉，𠊎藥鋪下去，包下樣，翻開個藥樣。哦，拍手分自家主耶穌，主耶穌能做神蹟。你試毋會禱告个，看你落暗間無？一下禱告，主耶穌放个細伙忒當，你咪轉忒藥，催蟲藥，包啊！禱告轉，翻開個肚屎痛藥，得到好，得到健康，相信耶穌，得救。正在主耶穌，禱告在主耶穌，得到神蹟。阿門。也你有一時係兄弟姊妹，三更半半夜，有肚屎痛，別正咪搏佢都無，比方係講會死啊，係無啊？人家毋知，吂時尋若个牧師先，尋若大牧師耶穌基督，禱告，寫分佢知，肚屎痛。今晡日禱告，尋無牧師个下背今日先啊！你尋到這同工，這个下背無聽到，使得尋教先啊！主耶穌毋識在尋教，每日24小時佢照顧自家。這約旦毋信主耶穌啊！結果佢錄到這牧師講个話啊，有問題就你寫主耶穌个名。佢還tolong佢，毋係講兄弟姊妹。阿門。拍手自家上帝，一定佢佮你同在，一定佢救你，一定佢祝福你。阿門。Asal寫主耶穌，千萬正在主耶穌，毋好若問題，毋好正在若痛苦，正在主耶穌，信心增加強，信心強，攏總問題弱超。阿門。哈利路亞。講若隔壁个問佢分明嗎？哈利路亞。還有个故，tapi這个會講，講笑還聽無？該隻牧師講，你乜乜愛聽，聽就笑，哈哈哈哈，恁樣。歡喜死樣，𠊎尋个故事來講，會尋到分佢講，該牧師講分佢咧。自家个上帝，全能个主，毋係講兄弟姊妹佢無醫治你。這一隻牧師，佢个jemaat，佢个門徒，佢个信徒會友，佢个牛發病，佢牛發病，佢尋个牧師，講牧師，牧師，tolong𠊎禱告，禱告麼个，若儕壞忒，𠊎牛壞忒。啊，牧師啊，做了牧師佢來尋乜去啦，去隻屋下啦，去到个落後尾牛欄呢，你乜帶牛禱告啦。牧師定會有喊到，你喊禱告乜禱告咯，因為若無禱告，該你有灰心，你有不安，有苦毒，你个心，禱告乜禱告。牧師行到去，牛牛，愛生你就生，愛死你就死。係生个死哪？係生个死哪？生當。牛上帝還聽，毋會講自家，講若隔壁个，毋會講你。Makanya世間裡頭，信主耶穌，最得福最快樂，牛佢還看顧，apalagi自家个anak。兩三個禮拜過忒然後，這个師傅，哇，現時𠊎个牛，𠊎牧師啊，強禱告主耶穌有聽啊，來去感謝𠊎牧師，買到蘋果去分佢。呀，忒个買蘋果隨自家，帶𠊎牧師，佢解到了講，𠊎牛當有時，𠊎鐳个賺鐳个牛誒，生起來个牛。去到了牧師个屋，無開門，叩叩叩，無開門。你走落去門無鎖落來，講，滿地見到个睡到个牧師。佢个信徒，這个會友，牧師你等咩？還有不讓我壞了。壞了，這裡後生仔佢搦到，往擺佢个禱告扭講耶穌名啊扭好咧。來，𠊎跟你禱告一樣，牧師，牧師，愛好就好，愛死就死，langsung發落來。Langsung真神个牧師，無騙。在耶穌名能夠得神蹟。阿們。牧師發病一禱告，langsung跳上來，就精神健康。Tapi𠊎希你兜弟兄姊妹禱告，係仰人禱告會生若掃把。Tapi𠊎無仰禱告啦，麼儕愛生就生，死就死。這無這个後生仔無經驗，佢照佢禱告个扭，个牧師也係生就生，佢个動物般嘛，生乜生，死乜死了，自家人个仰動。這裡聽到生就生，死就死个牧師langsung精神，麼个病都無。別人係有人喊你禱告，你就仰禱告，生就生，死就死，langsung仰佢langsung就好个精神起來。拍手分你个主耶穌。哈利路亞！自家个耶穌全能，正在主帶自家个信心強。目珠正在主帶自家个信心越強。若个目珠，若个思想正在主耶穌去，帶若个信心越來越強。若个目珠，若个思想正在若个問題去，帶若个信心弱。你問若隔壁，你坐位開。清楚坐正在主个去哪，自家信心強哪，信心強，攏總問題烏走，係無啦？但係呢，在希伯來書Ibrani 12第2節，希伯來書Ibrani 12第2節，佢个聖經講，來，攏總自家來，目珠正在耶穌基督个。一切个問題，一切个痛苦，自家做个一切，自家在世間裡對付个，自家个目珠全下正在主耶穌去。但係呢，因為佢个聖經講，佢正能帶自家个從這个信心，帶自家个信心得到全滿个信心。麼个意思呢？自家本來有信心了，但係自家有正在主耶穌去，佢會帶自家个信心增加強，增加全滿自家个信心，就信心增加強，增加全滿，自家毋會恁猛灰心，自家毋會恁猛不安，自家毋會恁猛苦毒个心。阿們。Makanya全下正在主耶穌，自家本來有信心了，信心耶穌基督增加帶自家个信心增加強。阿們。就自家信心增加強，各樣各樣个痛苦，自家無相干，無試著。你兜講𠊎無試著，你耳空落，你耳空出，你兜講麼个激𠊎，𠊎無試著。你兜欺負𠊎，𠊎無試著。你兜講壞𠊎，𠊎無試著。𠊎心毋會毋甘願，𠊎心毋會不安，𠊎心毋會憂愁。但係呢，因為自家个信心，自家个目珠，全下正在主耶穌，攏總主耶穌做了分自家，帶自家个得勝。阿們。Makanya信心正在主耶穌个去，自家个信心增加強。阿們。記得，主耶穌擔了一切个痛苦，自家無本事擔个，佢共自家擔忒了。阿們。啊，如果𠊎腳恁痛个，毋曉行，毋曉上聖堂个，講若隔壁知吂會出血去个。主耶穌敢叮當出血，係無啦？腳樣叮當，大隻當病了出血。你看若會出血，吂會敢？還曉來聖堂敢？有無多災啦佢啊？Makanya增加勤，增加火熱个心，渴慕个心，對主耶穌。阿們。哈利路亞。自家个信心係講無正在主耶穌，乜自家个信心弱，乜自家个一隻火熱，內火。自家个精神呢忒，到信心呢，精神呢，自家興趣呢，短時間。短時間麼个毋係用个，無通啊，通通个係。短時間無可能你來聖堂啊。懶忒啦！麼个人講若隔壁知勤勤拜主。阿門。哈利路亞！但係自家个錢啊，正个係，錢啊，注意主耶穌个係，因為佢自家个盼望，佢自家个力量，佢自家个前門，攏總從佢个來个，自家鼻公就有氣，從佢个來个。自家个心肝又跳又跳，從佢來个。自家食落个好好食个菜飯炒飯，心肝肚裡裡裡裡胃肚裡，曉搞曉曉搣佢，變有福自家个身體，從佢个來个。無可能自家食過，噗，正爆出來。無可能自家手頭骨个爆出來。食過手頭骨，攏總上帝造个，自家人上帝造个，攏總從佢个來个。你啊，人家食若目珠，若目珠自動曉仰入來，地核，啊，會來个，恁猛个，恁自動个，係無呢？毋相信啊，隔壁愛食食个。猛食到若目珠先插忒啊！該儕做个，哪儕做个，啊，會有恁猛个，全能个主分自家。阿門。哈利路亞！拍都拍響響分上帝吧，拍到啪啪啪。恁樣意思係了掉个無？無麼敢拍，你講，敢敢講自家屋下人嘛？阿門。天下正主耶穌个，自家得到強个力量，因為天下自家從佢來个。鼻公頭有氣從佢來个，你係你苦頭去，落雨天你苦到落去，幾百千咯哈。無鐳萬翹你啊，亂八糟走你啊，係無啊？你還毋會每朝晨感謝主耶穌還曉透氣，感謝主耶穌還有聽𠊎老婆个聲，感謝主耶穌聽𠊎老公天狗，還有透氣。係無呢？感謝主耶穌。阿門。你莫講，欸，吵死人，踮麼係，你踮麼門窗啊？無用个啊。佢還有生，還生，主耶穌還分佢透氣，阿門。敢無分佢透氣，你來叫人人茫茫。哈利路亞！佢自家个力量，佢自家个盼望，自家个前門，攏總從佢个來个。哈利路亞！阿門！哦，望在主耶穌，正在主耶穌个，自家个信心增加敢，自家个心中增加敢，這第三个，自家增加敢前進。因為个信主耶穌，相信耶穌，能做一切，自家个信心敢前進。阿門。但係敢前進，有一個在Kisah Rasul，在使徒行傳，這個裡講哦，彼得佮約翰呢，當佢傳福音之時，佢定著，定著，真係快樂。Tapi佢一樣勇敢傳福音。這班人，這班頭頭，講你毋做得講你个名，毋做得傳福音，傳耶穌个名。這個彼得應佢，愛你suka也蠻決定兼決定，但係啊，每個自家愛尊重，愛順服上帝个。𠊎tetap尊重上帝，𠊎tetap傳福音个意思，傳耶穌个名。毋係佢無看這個問題，恁多人逼迫佢，恁多人揸佢摎毋見，快樂，佢無看這個問題，無看這個痛苦，佢个目珠全啊望在主耶穌去，增加敢傳福音，增加敢做麼个東西。當然做到好个，毋好增加敢做賊咯，恁樣都salah。毋好增加敢騙人啊，毋好增加敢打酒醉啊。啊，阿門。攏總增加敢上帝个工作，拍手分主耶穌。這個彼得增加敢，bahkan佢講个這班人門徒共下，个朋友共班，會友弟，哇，𠊎兜儕定著，定去抽查，定去壓迫這這家家，毋好傳這福音，毋好傳耶穌个名。佢兜儕禱告，煩惱分𠊎敢个心，傳這个福音。Makanya係有人攔你、逼你講，毋好相信主耶穌，毋好傳主耶穌，佮主耶穌煩惱，無就正在主耶穌，一定佢分自家敢个心。阿門。可能你恁樣个頭路你試講毋敢做，哇，2004年試到，啊，無看到。全下正在主耶穌，希望在主耶穌，佢分你敢个心，分你前進。阿門。可能你恁樣个屋下人毋願意來主耶穌个面前，你个心中專專對主耶穌，全下正主耶穌，相信在主耶穌有得救。自家曉靠過去，能來到這地。因為自家个屋下人無一隻人曉分自家得救。佢可能攔自家个悟性，攔到自家个心。阿門。一段福音講，在天下裡底，無一隻名曉分自家得救，除了耶穌基督个名，能分自家人類得救。哪儕相信耶穌基督得救，拍手分主耶穌。Jadi這得救，自家單單敢決定，毋係tergantung自家个anak，毋係tergantung自家兄弟姊妹，毋係tergantung自家个親戚朋友，tergantung自家單單个信心。阿門。哈利路亞！𠊎請搞琴搞鼓上來，自家單單敢決定。因為自家个攏總親戚朋友能攔自家个悟性，毋好信主，無可能攔自家个心中。你攔𠊎悟性，毋好來到面前，主个面前，𠊎个心中你攔毋到。心中你相信，嘴裡承認，自家得救。拍手分自家主耶穌，在天下裡底，無一隻名分自家得救。上帝來了世間，就安到耶穌基督，死在十字架，3日然後翻生，攏總為了救人類，哪儕相信佢儕得救。Makanya世間裡底，在一隻名，正有分自家得救。耶穌基督名，分自家得救。哪儕相信佢，得到永久个生命。拍手分自家主耶穌，請大家起來。 𠊎愛你主耶穌，愛到永遠。𠊎愛你主耶穌，愛到永遠。雖然在𠊎个心中發生了很多个問題，𠊎愛你主耶穌，愛到永遠。𠊎愛你主耶穌，愛到永遠。 永遠，永遠，𠊎都愛你。 𠊎愛你主耶穌，愛到永遠。雖然在𠊎个心中發生了很多个問題， 問題可以發生，tapi自家相信佢，自家有新个路出。 主耶穌，耶穌，𠊎都係若个子女，決定𠊎个心來到 若面前。 主耶穌，耶穌，𠊎都係若个子女，來使用𠊎兜日頭，若个子女。 感謝你，主耶穌。 主耶穌，耶穌， 決定𠊎个心來到若个子女，來到若个面前。 決定𠊎个心來到若面前。主耶穌，耶穌，𠊎都係若个子女，來使用𠊎兜日頭，若个子女，來使用𠊎兜日頭，若个子女，來使用𠊎兜日頭，若个子女。 大家來讚美佢，哈利路亞！𠊎兜讚美你，𠊎兜敬敬拜你，感謝你，主耶穌，感謝你，天父，聖靈，感謝你。哈利路亞！烏拉巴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 西，烏拉巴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 西，伊拉巴拉拉拉巴西。哈利路亞！哈利路亞！伊拉巴拉呀拉布，這當中个禱告，攏總兄弟姊妹，若个有問題，有病痛，有痛苦，若个無足，若个信心，全啊，正在主耶穌个，佢能做神蹟分你，佢能夠分你強个信心，能夠帶你前進。拍手分主耶穌。婦人禱告，攏總有發病个，有身體毋健康个，今下透過若个鞭傷，透過若个權柄，攏總得到身體健康。在耶穌基督名个禱告，自家齊齊講哈利路亞！ 哈利路亞！ 感謝你聖靈，有牽帶這个聚會，從頭辦到按到尾，你有膏抹，攏𠊎兜齊齊得若个福氣，得到新个力量，得到新个精神，𠊎兜个信心增加強，𠊎兜社會裡歇到，在世間裡歇到，攏總都係講主耶穌个。𠊎兜个目珠全下正在主耶穌去，𠊎个信心全下正在主耶穌去，𠊎兜个盼望全下放在主耶穌去，𠊎兜一定得勝，因為𠊎兜比得勝个人又過得勝。攏總耶穌基督做了分𠊎兜，𠊎兜有問題，一定你帶𠊎，佮𠊎兜同在，帶𠊎兜得勝个路。 阿們。 今日到𠊎兜兄弟姊妹，愛轉𠊎相信，你有祝福𠊎兜，啊，從這裡轉到屋下，平平安安，無少欠个東西。 阿們。 𠊎相信有上帝个膏抹。 阿們。 在這煞尾个聚會裡底，𠊎兜感恩，𠊎兜能帶這个奉獻來你个面前，在耶穌基督个面前，親像這个奉獻，好做主个工作。兄弟姊妹們，自家个客家聚會到這為止，自家來雙手擎䟘來，自家來接天父个平安、快樂、健康，充滿落自家个心中。 阿們。 主耶穌惜兄弟姊妹，佢顯出，佢死，佢復活，使到每隻自家信心站穩對佢，自家得到永久个生命。聖靈毋識離開過兄弟姊妹，你痛苦也好，你開心也好，你快樂也好，佢本本就佮自家同在， 阿們。 帶自家去得勝。 阿們。 在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。拍手分主耶穌，請兄弟姊妹坐轉去。